조금만 올라가면 대나무 숲길이 나옵니다. 대나무 숲길을 여러분들께 소개해드리도록 하겠습니다. 대나무 숲 산책로로 들어가도록 하겠습니다. 여기는 대나무가 양쪽에 굉장히 잘 가지런하게 놓여 있는데 이 숲에 지나가면서 소개를 해드리도록 하겠습니다. 또 다른 세상을 만날 땐 잠시 꺼두셔도 좋습니다. 네, 한석규에 잠시 꺼두셔도 좋습니다. CF가 생각나는 대나무 숲. 여기 이제 노는 법이라는 요즘에 새로운 플랫폼이 생겼는데, 노는 법이라는 거는 일반적인 여행사나 이런 데하고 좀 다르게 약간 특색이 있고, 이렇게 지자체 그리고 정부와 연계돼서 이런 여행 상품 이런 거를 발굴하고 개발해서 알려주고 지원도 해주는 그러한 플랫폼입니다. 그걸 통해서 알게 됐고, 그래서 익산까지 와서 체험을 하고 있는 중입니다. 노는 법 그리고 봄과 로라 치유농장이었습니다.